วางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำเมื่อค่ำยามแลงของแต่ละวัน 19 นาฬิกา 20 นาที เถิง 20 นาฬิกาโดยประมาณ วันอังคาร 19 นาฬิกา 20 นาที เถิง 22 นาฬิกาโดยประมาณ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ แต่คืนนี้ก็ต้องขอลารายก๋านไปวันนึ่ง เพราะว่าไปแสดงพระธรรมเตสนา โผดผายยายบุญกับศรัทธาสาธุชนในหมู่บ้าน ซึ่งก็ได้เถิงแก่กรรมด้วยอุบัติเหตุ อายุ 33 ปี๋ เกยเป๋นบวชพระบวชเณรเนาะ ตังนี้ตังนั้นก็เพราะว่าอำนาจแห่งสุรายาเมาเนาะ ทำหื้อเกื้อกลัวกับก๋านดื่มก๋านเสพสุราต่างๆ เหล่าเนี้ย ก็มีครอบครัวก็บ่สมปรารถนา เลิกลากั๋นไปเนาะ เสียอกเสียใจ๋ ก็เถิงแก่กรรมด้วยอุบัติเหตุตกบันไดหลายขั้น ก็วันนี้ก็มีก๋านฌาปนกิจศพ วันนี้ก็ได้มีโอกาสได้เดินทางไปงานบำเพ็ญกุศล เผาสรีระร่างศพของญาติของท่านอาจ๋ารย์เค วัดสะปุงน้อย ซึ่งก็เป๋นพระนักจัดรายก๋านคลื่น 104 เหมือนกั๋น วันเสาร์ อู้จ๋าภาษายองเนาะ ตึงตุ๊ปี้เค ตุ๊ปี้แดง เปิ้นก็จัดรายก๋านตวยกั๋น วันนี้ก็เดินทางไปปะหน้ากับญาติโยมตี้วัดห้วยกาน ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดละปูน ก็ไปปะหน้ากับญาติโยมหลายคน ก็ทักทายกั๋น ช่วงก่อนจะเดินทางไปก็ตังปี้น้องคุณโยมปุ้นจังหวัดชัยภูมิ หนองบัวระเวเนาะ มาฮับเอางัวไปหกตั๋ว งัวแม่สาม งัวผู้สาม ก็ก้าขนส่งก็ตั๋วละ 1,500 บาท ก็ได้ส่งไป เจ้าภาพเปิ้นจัดก๋านเองเนาะ พอส่งไปแล้วก็ปี้น้องตางบ้านทาต๊องฝาย ก็โทรมา แต่เมาะใค่ได้งัว บอกว่าต้องรอต๋อนต่อไป เดี๋ยวนี้ก็เหลืองัวอยู่เก้าตั๋ว งัวใหญ่เนาะ เป๋นงัวใหญ่ ตี้พร้อมตี้จะมีออกลูกออกเต้าเนาะ ควายนี่ก็เหลือสี่ ก็ปกติก็มีเจตนาไว้ประมาณเนี้ย ตี้ยังเหลือค้างไว้ก็เพราะว่าโยมเปิ้นขอเอาไว้ตี้นี่ บ่อยากจะหื้อเอาไปตี้อื่นเนาะ ถ้าเอาไว้ตี้อื่นนี่เปิ้นก็บ่ถวาย เปิ้นบ่อันหาจัดหามาถวาย เวลาเปิ้นไปเปิ้นมา ก็ถือว่าเป๋นสีสันอย่างนึ่ง มันก็กิ๋นหญ้า ก็งัวเก้า งัวควายสี่นี่ก็ถือว่า ก็กิ๋นไปต๋ามนั้นน่ะญาติโยม พอดีช่วงนี้ก็ไปขนเฟือง อัดเฟือง ซึ่งก็อัดเฟืองเอาไว้ เครื่องอัดเฟืองก็ปุ้นเอาไปอัดไว้เหล่าดู่ ก็จะต้องอัดเอามา ช่วงนี้ก็เอาไว้ตางปุ้นก่อน อัดเฟืองอัดหยังก็เป๋นตี้เก็บไว้เวลาหน้าบ่มีฝน บ่มีเวลากลางวสาเนาะ เดี๋ยวก็จะช่วงแหมมีนา แถมช่วงนึ่งก็จะได้อัดเฟืองกั๋นเอาไว้ ตะเตรียมเอาไว้ก็บ่ได้เสียหายอะหยัง หญ้านี่ก็คงจะได้อัดกั๋นไว้ เพราะว่าเป๋นภาระตี้เฮาจะต้องดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น หลายตี้หลายตางเนาะ ตี้เปิ้นเอาไปเลี้ยง บางคนเปิ้นใค่ได้ก็ไปเลี้ยงหญ้าบ้านเปิ้นนักเนาะ ก็เป๋นธรรมชาติแถมอย่างนึ่ง ก๋านเลี้ยงดูสัตว์ตังหลาย เ ป๋นธรรมชาติ แลงมาก็ไปดู เจ๊ามาก่อนจะมาดูหนังสือหนังหาเนาะ อันนี้ก็เหลือแถมเดือน เดือนป๋ายเนาะ เหลือแถมเกือบ 2 เดือนเนาะ ตี้จะต้องเดินทางไปเข้าสอบพระปริยัติธรรม เปรียญธรรมเอก ช่วงวันตี้ 18 19 17 18 19 เดือนมกราเนาะ ปี๋นี้สอบเจ๊าเนาะ ก็ไปสอบต๋ามนั้น เฮาก็ดูหนังสือสม่ำเสมออยู่แล้ว ก็ถ้ามีโอกาสก็คงจะได้เฮ ถ้าบ่มีโอกาสก็บ่เป๋นหยัง ถือว่าต้องมีความเสมอภาคเนาะ ได้ก็ดีใจ๋ บ่ได้ก็เฉยๆ เนาะ สอบได้เป๋นเรื่องตลก สอบตกเป๋นเรื่องธรรมดา บุญบารมียังบ่แก่กล้า เฮาก็บ่ต้องไปกึ๊ด ปี๋นี้หลวงพ่อเป๋นอดีตรองศาสตราจารย์วิทยาลัย เปิ้นทำงานตี้มหาวิทยาลัย มหาวิทยาลัยนึ่ง เปิ้นลาออกจากมหาวิทยาลัยมา อายุ 60 เนาะ อายุ 50 ป๋าย เปิ้นฮ้องว่าเออร์ลี่ เป๋นพระ เป๋นคนตี้จัดประดับประดาเกี่ยวกับดนตรีนะ เกี่ยวกับเขียนเรื่อง เขียนตั๋วโน้ตดนตรี เปิ้นก็ลาออกมา ใจ๊เวลาสอบเปรียญธรรมเก้าประโยค 13 ปี๋นะ อายุ 66 ปี๋นี้ได้ อยู่จังหวัดตราด วัดเจ้าพระคุณสมเด็จพระวรรณรัตน์เนาะ คุณพรหมคุตโต เป๋นคนจังหวัดตราด แต่ต้านมาสังกัดตี้วัดบวรนิเวศวิหาร ปี๋นี้ต้านสอบได้ ก็เป๋นเรื่องตี้น่ากึ๊ด เปิ้นอายุ 66 อะนะ ใจ๊เวลา 13 ปี๋กั๋นนะญาติโยม เกยไปทักทายเปิ้นเหมือนกั๋น ต๋อนตี้ปะตี้สอบ เปิ้นก็อู้ธรรมดา เปิ้นก็เป๋นข้าราชก๋านเก่าเนาะ บวชอายุนัก ก็ตั้งใจ๋จะมาบวชเฮียนบาลี เฮียนมาบ่ตก ก็ถือว่าสอบไปเรื่อยๆ มันไม่เข้าข่าย เฮาก็อย่าไปเครียดอะไรมาก คุณมหานะ นั่งอู้กั๋น อยู่ใก้เปิ้นก็เหมือนกับเฮาอยู่ใก้หลวงพ่อพระครูอาทรนั่นนะ ลักษณะเดียวกั๋น ถือว่าเปิ้นก็เป๋นผู้ตี้เป๋นผู้ใหญ่นะ เป๋นพระผู้ใหญ่ ดูแล้วภูมิฐานเป๋นผู้ใหญ่ เปิ้นมีก๋านศึกษาเนาะ คนมีก๋านศึกษา กิริยามารยาท มีปัญญา มีความกล้า แล้วก็มีมารยาทเนาะ ในก๋านตี้จะเข้าสู่สังคมแห่งก๋านอยู่ร่วมสังคมนะ ถือว่าเป๋นคนตี้มีความสามารถสูงเนาะ เฮาบ่ผ่านปี๋ 2 ปี๋ เฮาไปท้อแท้ท้อถอย โอ้ บ่ต้องไปท้อแท้ญาติโยม ประโยคเปรียญธรรมเจ็ดประโยค อาตมาสอบเถิง 9 ปี๋กั๋นนะ ก็บ่ได้เครียดเคร่งอะหยัง สอบไป จ๋นเปิ้นคณะสงฆ์ในละปูนจะเพราะว่า โอ้ มันไปแอ่วบ่ได้ก้า ไอ้หลอ มันไปสอบก้าฮู้นี่ ไอ้หลอ พอเฮาสอบได้ก็ขึ้นอู้ไปแถมอย่างเนี้ย มันเป๋นเรื่องธรรมดา ธรรมดาของมนุษย์นะญาติโยม ได้ก็คือได้ บ่ได้ก็แล้วไป มันบ่ได้ก็แสดงว่าเฮานี่ยังบ่ เปิ้นฮ้องว่า บารมียังไม่แก่กล้าก็แล้วกั๋น ญาติโยมตี้เป๋นก๋ำลังใจ๋ก็ขอน้อมรับเอาด้วยความใส่ไว้ในกระหม่อมจอมเกล้าทุกก๋ำลังใจ๋เนาะ ตี้ต้านตังหลายถวายมาก็บ่ได้ละ ก้องอยู่ในหัว ก้องอยู่ในหูว่า ต้านเป๋นผู้ตี้มีก๋ำลังใจ๋ บ่เกิน 10 คนตี้หื้อก๋ำลังใจ๋นะ ตี้หื้อก๋ำลังใจ๋มาโดยตลอด แม้กระทั่งจะบ่ได้เจอกั๋นเมินเนาะ ปี๋ 2 ปี๋ก็ดี บางคนก็เป๋น 10 ปี๋ โดยเฉพาะศรัทธาตี้เปิ้นมีกุศลแฮงกล้า ได้ยินข่าวคุณหมอก็มี หื้อก๋ำลังใจ๋ อยู่แม่แตงก็ต้านนึ่ง เปิ้นก็ หมอมัทนา เปิ้นก็หื้อก๋ำลังใจ๋อยู่โดยตลอดเนาะ แล้วตลอดจ๋นญาติผู้ใหญ่ตางบ้านเฮานี่ บ้านเฮาเปิ้นพ่องตางกรุงเทพฯนะ แม้กระทั่งตี้เป๋นพระเจ้าพระสงฆ์ เปิ้นก็หื้อก๋ำลังใจ๋ อาตมาภาพก็จะน้อมรับ แต่ก็พยายามทำด้วยวิริยะอุตสาหะ เอาต้านตังหลายไปต๋ามนั้น อนุโมทนากับโยมแม่เรนูเน่อ เปิ้นทักทาย เมื่อหัวค่ำนี่ก็ปรากฏว่าฟิล์มมันขยับ มันเคลื่อนเนาะ เลยเปิ้น มันไท้ใส่ๆ แล้วกดลงไปเกินเนาะ เลยโทรเข้าบ่ติดกั๋น ปี้น้องเวียงหนองล่องก็คงจะจ่มกั๋น เช้าเหียตะวาก็โทรศัพท์บ่ดี วันนี้ก็ซิมบ่เข้า บ่เข้าล็อกเนาะ อันอย่างวันพูกนี้ก็ถ้าจะได้แล้วนะ วันพูกนี้ก็จะได้ วันนี้ก็เอาไปซ่อม มุ่งตรงไป ไปเสียก้าหั้นก้านี่วันนี้นะ ก็ถือว่าไปทำก้าไฟฟ้า ไฟฟ้าก็เดือนตี้ผ่านมานี่ก็บ่แพงเนาะ 3,800 ก็ลดลงมาเนาะ เพราะว่าตุ๊เจ้าเปิ้นในวัดนี่เจยใจ๊แอร์ ก็เลยเดือดหื้อหน้อยว่า โอ้ ไหวก่าตุ๊เหย ถ้าใจ๊แอร์มันถ้าขึ้น 4,500 นี่โดนเก็บคน 300 นะ โอ้ ตุ๊เจ้าตั๋วนั้นเลยขายแอร์ ขายแอร์ไปอะ เพราะฉะนั้นมันบ่จ้วยกั๋นเนาะ ปกติ 3,500 3,500 เนี่ยถือว่า เออ แปงแล้วนะ สำหรับก้าไฟ เพราะว่ามันจะมีอย่างหลาย ไฟหมู่บ้านก็เชื่อมเข้ามาหรอ ไฟหมู่บ้านก็เชื่อมเข้ามาสองหมู่บ้าน บางวันตี้ครัว ตี้งัว ตี้ควายก็เป๋นไฟของหมู่บ้านเนี่ย เปิ้นก็ใจ๊เข้ามา ถือว่ามันเป๋นตี้สาธารณะเนาะ อันนี้ก็เป๋นเรื่องตี้จะต้องปฏิบัติกั๋นอยู่เป๋นประจ๋ำ เพราะฉะนั้นก๋านสอบละอ่อนนักเรียนก็จะต้องเตรียมตั๋วสอบ พระเจ้าพระสงฆ์ ถ้าเฮาบ่มีก๋านสอบนี่นะโยม ฮู้สึกว่า เออ มันมีก๋านแข่งขันเนาะ มันมีก๋านแข่งขัน อย่างเฮาทำงานโรงพยาบาลนี่ เฮาก็แข่งขัน อาตมาภาพ บางคนก็หื้อก๋ำลังใจ๋ว่า โอ้ พักผ่อน บางเตื้อใค่หลับก็คือหลับเลยละ ญาติโยมเหย บางทีบางครั้งญาติโยมตี้เป๋นจาวบ้านซ้ำงานบางอย่าง บางคนเปิ้นขายของ เปิ้นใจ๊หัวกึ๊ดนี่เหนื่อยนะญาติโยม อาตมาภาพก็มาฮู้เมื่ออายุ 40 ป๋ายละ 45 เป๋นต้นมาเนี่ยนะ เพราะว่าอยู่ในก๋องหนังสือมาโดยตลอดอะนะ อยู่ในก๋องหนังสือ เริ่มสอบตั้งแต่อายุบ่นักอะนะ เป่าห่างตั้งสอบ เริ่มสอบเปรียญ 7 ตั้งแต่ปี๋ 41 นะ 41 มาได้ 51 ได้ 9 ปี๋เนาะ 40 มาได้ 51 ก็เริ่ม 10 ปี๋ สอบมาโดยตลอด บ่ใจ้ว่าบ่ได้นะ ได้ไปเฮียนหั้นเฮียนนี่ ไปเฮียนวัดปากน้ำ ไปเฮียนวัดสร้อยทองเนี่ย ไปเฮียนวัดเบญจมบพิตร ไปเฮียนวัดพระธาตุศรีจอมตองเนี่ย ก็ไปเหียกู้ตี้อะนะ ต๋อนนั้นยังบ่ได้เป๋นเจ้าอาวาสหรอก ลงไปอยู่เป๋นเดือนนะ 3 เดือนก็มีนะ เดือนก็มี 3 เดือนก็มี 20 วัน เพราะว่าภาระเฮาบ่มีแล้วต๋อนนั้นนะ เป๋นพระลูกวัดก็ยังบ่ได้ ว่าเกือบจะได้ จะได้ก็บ่ได้ เออ เฮาชั่งดูละ ใน 9 ปี๋เนี่ย เฮาฮู้เลยว่า เออ พอปี๋สุดท้าย ปี๋ 51 เนี่ย โอ้ มันตึงมึน เปิ้นฮ้องว่ามึน หมุนเรื่อยๆ นะญาติโยม เหมือนเฮารับประทานอาหารแกงเนื้อเนาะ เนื้อหมู เนื้อไก่นี่นะ จิ๊นตี้มันเปื่อยมันอย่างเดียวกั๋นนั่นน่ะ โอ้ บ่ต้องไปเครียดอะหยัง มันตึงได้เข้าหัวลุบๆ อะ หลับต๋ามันตึงไหลโลดๆ เนี่ยญาติโยม ประโยค 8 ก็เหมือนกั๋นนะ เปรียญ 8 ก็เหมือน ปี๋ตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 ปี๋ตี้ 5 โอ้ย ไหลโลดๆ เนี่ยญาติโยม เนี่ย เมตตายะ ภิกขเว เจโตวิมุตติยา นี่นะ นะ เนี่ย เมตต๋าหลวงนี่แหละออกนะ อันนี้ถือว่าเป๋นส่วนนึ่ง คนตี้บ่ได้ผ่านจุดนี้มาก็อู้บ่ได้นะ เพราะว่าคงจะบ่ได้เหมือนกั๋น ออกข้อสอบอย่างอาตมาภาพนี่เป๋นคนตี้ว่าย่อยน้อย ย่อยใน เปิ้นฮ้องว่าเป๋นคนละเอียดเลยหรือย่อยเนาะ บางทีบางครั้งนี่บางคนบ่เข้าใจ๋ อย่างตึงวันนี่ท่องหื้อมันเข้าใจ๋ สวดธรรมจักรตึงวัน สวดมหาสมัยตึงวัน สวดเมตต๋าหลวงตึงวัน ก็เปื้อหื้อมันช่ำชองคล่องปากนะ สวดธรรมนิยามสูตร อาทิตตปริยายสูตร อนัตตลักขณสูตร มาติกาเนี่ย อันนี้เฮาต้องสวดหื้อได้ หื้อมันนั่งไหลลิดๆ หื้อสิ่งต่างๆ เหล่านี้ผ่านไปเป๋นจุดเป๋นจุดนะญาติโยม เพราะฉะนั้นถือว่าทุกคนได้เกิดมาสร้างต๋นหื้อมีดี สร้างดีหื้อมีกับต๋นนะ จะไปทำตั๋วหื้อเป๋นเศรษฐชีวิต หื้อเป๋นเศรษฐชีวิต อย่าไปเป๋นโมฆะชีวิตนะ ทุกคนเกิดมาบ่มีใผได้รับพิเศษสักคนจากมัจจุราช เหมือนกั๋นหมด เฮาก็ต้องทำไปปฏิบัติไป จ๋นกว่าวันนั้นจะมาเถิง ซึ่งเฮาก็บ่ฮู้ว่าเฮาจะไปตางใดเนาะ เปิ้นว่า ตึงละอ่อน ตึงคนใหญ่ ตึงคนฉลาด ตึงคนบ่ฉลาด ตึงคนตุ๊ก ตึงคนรวย ล้วนบ่ายหน้าไปสู่ความต๋ายเหมือนกั๋นหมดนะ ไปสู่ความต๋ายเหมือนกั๋นหมด เฮาจะต้องดำเนินชีวิตด้วยปัญญา ปัญญาชีวี ปัญญาชีวีกถานะ ในก๋านกระทำบำเพ็ญ ปัญญาชีวี ชีวิตมาหุ ดำเนินชีวิตด้วยปัญญา นักปราชญ์ราชบัณฑิตตังหลาย กล่าวว่าเป๋นชีวิตตี้ประเสริฐ ชีวิตตี้เป๋นอยู่ด้วยปัญญา ต้านอธิบายไว้ว่า ถ้าเป๋นคฤหัสถ์ก็เป๋นผู้ตั้งอยู่ในเบญจศีล และบำเพ็ญตาน ใส่บาตรหยาดน้ำ ทำบุญสุนทรทานต๋ามโอกาสจังหวะเวลา จังหวัดละปูนนี่ก็มีคหบดีนักบุญคนนึ่ง จื้อว่าป้อสันเทพมณีนะ ป้อสันเทพมณีนี่ก็ทำบุญตลอดสม่ำเสมอ ปี๋นี้เปิ้นได้รับรางวัลครูบาเจ้าศรีวิชัยเนาะ วิถีครูบาเจ้าศรีวิชัย ตี้เปิ้นลงจอบแรกนะ เปิ้นก็ทำไปฮับโล่ตี้วัดพระสิงห์ ในพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัตินะ ท่านเจ้าคณะจังหวัดเจียงใหม่เป๋นผู้มอบ คุณพยูร มีทองคำเนาะ อดีตผู้ว่าละปูนและเจียงใหม่ เปิ้นก็เป๋นประธานมูลนิธิ อันเนี้ยก็ถือว่าป้อสันเทพมณีนี่ต้นแบบแห่งก๋านทำบุญ เปิ้นทำบุญสม่ำเสมอ ทำบุญเรื่อยๆ เนาะ ทำบุญเรื่อยๆ แป๋งหั้นแป๋งนี่ เป๋นไวยาวัจกรวัดพระธาตุละปูนตวย อันนี้เปิ้นก็ถ้าว่าอาตมาภาพสอบเปรียญธรรมเก้าได้ เปิ้นเป๋นคนละปูนเหมือนกั๋นเนาะ ว่าสำหรับอาตมาภาพนี่ก็จะถวาย 100,000 นะ 100,000 หรือ 1 ล้านเนี่ย เฮาก็จ๋ำบ่ได้ ปะหน้าเปิ้นก็ถามเมื่อใดจะได้จ่ายก็ฮะ ถ้าผมต๋ายเหียก่อน ถ้าจะได้ก็หื้อเนาะ ผมจะบ่ลั้งจะต๋ายเหียก่อนก็หื้อเนาะ โอ้ ใจ๋เย็นๆ ป้อเนาะ ใจ๋เย็นๆ ไปเรื่อยๆ เปิ้นก็บ่ใจ้ถามกู้เปี๊ยะ ว่าเอาเป๋นว่าเวลากล่าวอนุโมทนา เปิ้นก็ว่าอยู่เป๋นประจ๋ำนะ เฮาก็ยังว่านั่นนะ ก็ไปต๋ามวาระ เพราะเฮาเฮียนบ่เก่ง แต่ว่าเฮาขยัน เอาความขยันนำหน้า ความเก่งบ่เก่งนี่มันก็อยู่ตี้ก๋านตั้งใจ๋ของเฮาเนาะ เพราะฉะนั้นก๋านบำเพ็ญกุศล คือความดี บารมี ต๋ามโอกาสจังหวะเวลา ถ้าเป๋นพระเจ้าพระสงฆ์ ก็พิจารณาปัจจัยตี้เกิดขึ้นโดยธรรม ก่อนขบก่อนฉันนะ แล้วกำหนดกรรมฐานตี้ครูบาอาจ๋ารย์เปิ้นหื้อตั้งแต่ต้น เป๋นต้นว่า เกสา โลมา นะขา ทันตา หรืออาก๋าน 32 นี่แหละ เป๋นกรรมฐานเบื้องต้นสำหรับพระเจ้าพระสงฆ์เฮาเนาะ ผม ขน เล็บ ฟัน หนัง ตา หู จมูก ลิ้น ก๋าย ใจ๋นะ เป๋นเบื้องต้น ทุกคนก็เหมือนกั๋นเนาะ แต่เมื่อจะกล่าวหื้อกว้างออกไปในเรื่องของปัญญาเนี้ย ย่อมได้เนื้อความว่า ปัญญามีทั้งเป๋นโลกิยะ ทั้งเป๋นโลกิ คือเป๋นปัญญาระดับโลกๆ และเป๋นโลกุตตรปัญญา ปัญญาตี้ป๊นโลกแล้ว และปัญญานั้นท่านพรรณนาคุณสมบัติไว้มากมายหลายสถาน เป๋นต้นว่าปัญญาเป๋นแสงสว่าง แสงสว่างเสมอด้วยปัญญาบ่มี คนย่อมหันเนื้อความได้ด้วยปัญญา ปัญญาเป๋นรัตนะของนรชนเนี่ย และพรรณนาผลของปัญญาไว้เป๋นต้นว่า ก๋านได้ปัญญานำสุขมาหื้อ คนย่อมบริสุทธิ์ได้ก็ด้วยปัญญา ซึ่งหมายความว่าปัญญานั้นเป๋นสิ่งตี้ประเสริฐล้ำเลิศ เป๋นทรัพย์ยิ่งกว่าทรัพย์ใดๆ ซึ่งเฮาสามารถนำผู้ตี้พร้อมมูลบริบูรณ์หื้อได้สมบัติทั้งปวง ว่ามนุษย์สมบัติ สวรรค์สมบัติ โดยที่สุดแม้แต่นิพพานสมบัติ ปัญญาก็สามารถนำหื้อเกิดมีได้ ดังนั้นหากผู้ใดมีปัญญา ดำรงชีวิตอยู่ด้วยปัญญา บ่ว่าจะเป๋นปัญญาระดับไหน ท่านก็ยกย่องว่าเป๋นชีวิตประเสริฐทั้งสิ้น หากประกอบด้วยโลกุตตรปัญญาด้วยแล้วก็ยิ่งเป๋นชีวิตตี้ประเสริฐสูงสุดทีเดียว แถมอย่างนึ่งเมื่อกล่าวเถิงปัญญาในระดับโลกิยะ ซึ่งเป๋นระดับตี้นำมนุษย์สมบัติซึ่งเป๋นตี้ปรารถนาของผู้คนทั่วไปมาหื้อได้ นำหื้อเกิดความสุขพ่อง ความเจริญก้าวหน้าพ่อง ทรัพย์สมบัติพ่อง เกียรติยศพ่อง จื้อเสียงพ่อง ความมั่นคงพ่อง อำนาจพ่อง ย่อมมีหลายอย่างต่างประก๋าน หากจะกล่าวโดยย่อแล้วย่อมได้เป๋น ย่อแล้วย่อมได้เป๋นสามประก๋าน ก็คือปัญญาตี้สร้างความอยาก ความต้องก๋านของมนุษย์ คือความฮู้ในก๋านสนองตัณหาของมนุษย์ ความฮู้ในก๋านสร้างความอยากความต้องก๋านหื้อเกิดขึ้นแก่คน ปัญญาประเภทนี้ได้แก่ปัญญาของพวกตี้คิด ค้นสร้างสรรค์สิ่งต่างๆ พลิกแพลงแป๋งรูป หื้อ พลิกแพลงแต่งหื้อมีรูป มีเสียง มีกลิ่น มีรส มีสัมผัสตี้น่าปอใจ๋ น่าฮักใคร่ใหลหลง ซึ่งเมื่อสร้างขึ้นมาแล้วทำหื้อคนเกิดตัณหาขึ้น คือทำหื้ออยากได้ อยากมี อยากเป๋น เมื่ออยากได้ อยากมี อยากเป๋นเงินทอง หื้อจับจ่ายซื้อหามาเป๋นของตน ปัญญาประเภทนี้ได้แก่ปัญญาของพวกป้อก๊า คนประกอบก๋านนะ คนที่มีปัญญาประเภทนี้ย่อมได้รับผลตอบแทน คือประสบความมั่งมูลตูนเต้า มั่งมีศรีสุข เป๋นเศรษฐี มหาเศรษฐี อภิมหาเศรษฐีนะ ประก๋านต่อมา ทิฏฐิกรณปัญญา ปัญญาที่สร้างความคิดเห็น ทิฏฐิก็คือทัศนะ ซึ่งหมายถึงความคิดเห็น ปัญญาประเภทนี้ได้แก่ความฮู้ความฉลาดในก๋านปลุกเร้าความคิด ปลุกกระแสหื้อยอมรับ โน้มน้าวจิตใจ๋หื้อคล้อยต๋าม เช่นปัญญาของนักปลุกระดม ปัญญาของนักโฆษณา โดยที่สุดปัญญาของนักสอน นักเผยแผ่ศาสนา ก็อยู่ในประเภทนี้ ปัญญาประเภทนี้มีทั้งฝ่ายดีและฝ่ายบ่ดี ฝ่ายดีก็คือปัญญาฉลาดรู้ในก๋านพูด หื้อคนฮู้หันเรื่องผิดชอบชั่วดี หื้อฮู้บาปบุญคุณโต้ษ ประโยชน์และบ่ใจ้ประโยชน์ และโน้มน้าวชักจูงหื้อคล้อยตวย ชักชวนหื้อทำดี กระตุ้นหื้อปรารถนาจะละความชั่ว ทำดีโดยอุบายอื่นๆ นะ ทิฏฐิกรณปัญญาทำหื้อคนมีอำนาจ มีบริวารพวกพ้อง มีคนห้อมหน้าห้อมหลัง ล้อมหน้าล้อมหลังนะ และยกย่องหื้อเป๋นผู้นำหัวหน้า ประก๋านตี้สาม สันติกรณปัญญา ปัญญาประเภทนี้สร้างสันติ ความฉลาดรู้ในก๋านทำหื้อเกิดความสงบ เกิดความร่มเย็นแก่ตั๋ว ครอบครัว ชุมชน องค์กร ด้วยความฮัก ความสามัคคี ความสมานสามัคคี สามารถระงับข้อพิพาทบาดหมาง ทะเลาะวิวาท หรือความบ่ลงรอยกั๋นของผู้คนในสังคม หื้อสงบลงได้ ทำหื้อเกิดความสงบ เกิดความปรองดองสามัคคี ตลอดเถิงความฉลาดในก๋านอู้ หื้อผู้ละทิ้งทิฐิมานะ หันหน้าเข้าหากั๋น ทำงานตวยกั๋น สร้างสรรค์สิ่งตี้เป๋นประโยชน์แก่หมู่แก่คณะได้ต่อไป ปัญญาประเภทนี้ได้แก่ปัญญาของผู้ใหญ่ตี้เป๋นหลัก มีวาจ๋าเจื้อถือได้ เพราะฉะนั้นญาติโยมสาธุชนได้ยินได้ฟังแล้ว มีญาติโยมโทรมาเนาะ เจริญพร ฟังกั๋นอยู่เนาะ ครับ เข้าใจ๋ดีเนาะ ครับ ชัดเจนก่อนะปุ้นน่ะ ชัดเจนดีครับ เจนดีเนาะ อากาศเย็นๆ นะ ฮะ วันนี้ฝนหนาวด้วยลุง ก็เลยไม่หนาวครับ อ๋อ ตางป่าซางนี่ก็เย็น เพราะมันก๋างต้ง ป่าซางนี่ ป่าซางนี่ก็เย็นพอดีพอดี ครับ ครับ เป๋นก๋ำลังใจ๋เน่อ ครับ จะ ฮะ ฟังต๋อนเจ๊าเนาะ ครับ โมทนาเน่อ ครับ ว่าจะได้ เปิ้นเอาไปเลี้ยงต่อ เปิ้นเอาไปเลี้ยงต่อ ครับ ผมก็ได้มาเลี้ยงอะ โอ้ มันต้องรอคิวอะ ครับ ก็ได้ส่งตัว ส่งตัว เดี๋ยว ที่บ้านมันมีอะไรครับ นี่ไปเอา เลี้ยงเป็นบุญกุศลนะครับ เอาไว้โอกาส เดี๋ยวทำอะไรมีจั่งว่ากั๋นเนาะ ครับ ผมยังไม่เอาเรื่องนะ อ้าว เจริญพร ครับ ครับ เอา เดี๋ยวถ้ามีจั่งว่ากั๋นเนาะ ครับ เจริญพรเน่อ เจริญปอน ปี้น้องแม่สวยเนาะ ไปมาแล้วกา วันนี้มานอนนี่กา นอนวัดวันเด่นกา หรือว่านอนวัดวันเด่นกา ยุงฮะ ยุงหามหัวเน่อ เดี๋ยวฟังชัด ฟังชัดเจนเนาะ เจ้า เจ้า โมทนาเน่อ เจ้า ปี้น้องแม่สวย เฮาว่าปี้น้องเวียงป่าเป้าก็บ่ใจ้ อ้าว 0861875325 โทรกั๋นเข้ามาเน่อ ทางเวลาแถม 9 นาทีนะญาติโยม อันนี้ก็ถือว่าเป๋นโอกาสได้ทักทายกั๋น เปิ้นไปแอ่ว นี่ก็ถวายก้าบ่าป๊าวมา 10 กว่าก้าเนาะ บลิกจิกจ๊อกแหละนะ เปิ้นก็เอาถวายกั๋นมาเรื่อยๆ ทั้งนี้ทั้งนั้นก็ร่วมด้วยช่วยกั๋นนะ ญาติโยมสาธุชน สิ่งใดตี้มันทำแล้วสบายใจ๋ก็ทำกั๋นไปเนาะ เสียงน้ำเสียงธรรมก็ถือว่าเป๋นส่วนนึ่ง คืออาหาร อาหารใจ๋ ตั้งใจ๋ฟังไป เอา เก็บเอาตี้มันเป๋นสาระเนาะ ธรรมะก็เหมือนเฮาไปซื้ออาหารตี้ตลาดเนาะ อันใดชอบใจ๋เฮาก็เก็บมา ซื้อมา บ่ใจ้เก็บอะ ซื้อมากิ๋น จะกิ๋นขนมครกกา จะกิ๋นขนมตาตอบกาเนี่ย จะกิ๋นขนมถ้วยกาเนี่ย จะเอากะทิกาเนี่ย จะกิ๋นขนมถังแตกกา มันตึงมีสะปะหรอก ญาติโยม ขนมไข่กาเนี่ย ขนมตาตอบตี้เปิ้นเอามะพร้าวใส่นั่นนะ แล้วก็เปิ้นเอาว่า คันเอาอัน มันกบกั๋นเนาะ เอาเทกับแป้ง อย่างอู้เล่นก็ว่า ใผไปซอบไปก๊าไปขายนี่ กิ๋นขนมถังแตกบ่ได้ในนะ เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า แต่คืนนี้โทรศัพท์บ่ดีนะ คืนนี้นะ เจ้า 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 ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า เป๋นก๋ำลังใจ๋ให้เจ้า เจริญพรนะ เจ้า สาธุ เจ้า สาธุ แม่กันทินีจ้ะ ปุ้น อยู่อันเวียงป่าเป้า แต่คืนนี้โทรกั๋นเต้นเนอะ ตะวายเต้อ บ่ใจ้ตะคืน ตะคืนนี้บ่ได้จัดรายก๋าน ตะวาเมื่อแลงก็สดสัดสดสัด ร่วม 20 กว่าสาย ปรากฏว่าบ่ได้สักสาย ก็ปรากฏว่าเปิ้นนั้น วันโทรศัพท์มันมีปัญหา มันเนี่ย มันก็จะเป๋นอย่างเงี้ย มันเกิน 4 ปี๋แล้ว ญาติโยมเหย อย่างข้าราชก๋านเปิ้นยังย้ายนะ เปิ้นยังย้ายละ 4 ปี๋นะ เปิ้นก็ย้ายแล้วหรอ หรืออาจจะต้องเปลี่ยนหมุนเวียนกั๋นเนี่ย ไปอยู่ ย้ายไปอยู่ตรงนั้นตรงนี้อะ ผู้ว่าเปิ้นก็ย้ายกั๋น รองผู้ว่าเปิ้นก็ย้ายกั๋น นายอำเภอเปิ้นก็ย้ายกั๋น ปลัดเทศมนตรี ปลัด อบต. เปิ้นก็ย้ายสลับปรับเปลี่ยน ผอ. ผู้อำนวยก๋าน ครูใหญ่เนาะ อาจ๋ารย์ใหญ่ อธิการบดีอย่างนั้น เปิ้นก็ย้ายปรับเปลี่ยนกั๋นนะ ผู้บัญชาก๋าน ผู้บังคับก๋านเนี่ยก็ย้ายกั๋น ทั้งนี้ทั้งนั้น ถ้าเจ้าอาวาสนี่เปิ้นบ่ย้ายนะญาติโยม เจ้าอาวาส เจ้าคณะตำบล เจ้าคณะอำเภอ แต่เจ้าคณะภาคนี่เปิ้นยังย้ายกั๋นเนาะ จังหวัดนี่เปิ้นก็บ่ย้ายกั๋น ถ้าเจ้าอาวาสสับกั๋นนี่ก็ถ้าจะดีเหมือนกั๋นนะ จะได้สับเปลี่ยนหมุนเวียน แต่งานมันบ่ต่อเนื่องเนาะ ย้ายไปก็ไปนับนึ่งแถมใหม่อะ มันก็จะเป๋นอย่างอี้เป๋นส่วนใหญ่ เพราะฉะนั้นเฮาได้มีโอกาสทักทายกั๋นตางสถานีวิทยุ วันพูกแม่เจ๊าก็ปะกั๋นแหมเนาะ พูกแม่เจ๊าก็ ช่วงเจ๊าก็ปะกั๋น เกิ่งชั่วโมงแรกก็เป๋นสวดมนต์ไหว้พระ พยายามเซาะหาค้นไขเอาสิ่งตี้มันบ่เกยได้ยินก็หื้อได้ยินญาติโยม บ่ต้องไปเครียด บ่ต้องไปเคร่ง ตั้งอกตั้งใจ๋ฟัง ฟังย้อนหลังก็ได้ อาตมาภาพนี่เป๋นคนชอบ หนังสือมีเป๋นหลาย เป๋นหมื่นเล่มมาญาติโยม เปิ้นเลาะเซาะหั้นเซาะนี่ เอามาอู้ เอามากล่าว เอามาสาธยาย เฮาอยู่กับมันวันค่ำ เตื้อก็ฉันข้าวเกือบจะผิดเวลาก็มีอะ ถ้าฉันข้าว 6 โมง 6 โมงป๋าย 7 โมงนี่นะ ฉันแล้วถ้าสัก 10 โมง 10 โมงป๋าย บ่เถิง 11 โมง หิวก็ เออ เข้าใจ๋ไปฉันเลยนะ ไปฉันเลย น้ำอุ่น น้ำขนมนมเนยนี่เอาไว้เนี่ย มาเอาไว้ใก้ๆ มือนี่แหละ หิวก็ฉันนะ หิวก็ฉัน บางเตื้อเฮาดูหนังสือเพลินนั่นนะ ตี้วัดเชียงกำนี่ ถ้าวันเสียประจ๋ำเดือนนี่บ่ค่อยมีแขกไปใผมาเต้าใดนัก แต่ถ้าเป๋นวันธรรมดา เป๋นวัน อย่างวันเดือน 3 เนี่ย 3 7 11 เสียเสาร์กับหัสเนี่ย วันนี้วันเสียลอ วันพูกนี่ก็มีหลายราย วันเสาร์ เสียเสาร์กับหัสนี่นะ แต่ถ้ามันเร่งด่วนก็ต้องเอายามแป๊วันนะวะ ท่านมหา ข้าเจ้าจะเอารถออกเป๋นจาใดอะ สุมาเต๊อะ ข้าเจ้าจะขอ ลูกบ่าวลูกสาวจะแต่งงานน่ะ จะเอาวันไหนดี เอ๊ะ นึกเถิงพระธรรมวินัย เปิ้นก็บอกว่า เออ ตุ๊เจ้ามีก๋านบอกว่าหื้อเปิ้นแต่งก๋านแต่งงาน ก็ดูกะไรอยู่ ก็เอาฤกษ์ผานนาทีกั๋นแล้วกั๋น จะขึ้นเฮือนใหม่ จะลงเสาเอกอะ โอ้ แต่ก่อนเนี่ยอาตมาฮับหมดอะ แป๋งหั้นแป๋งนี่หื้อเปิ้นเนี่ย ไปลงเสาเอก ไปบวงสรวง จัดหั้นจัดนี่ โอ้ ระยะหลังๆ นี่ อายุนักขึ้นก็เลยปลดปลงปลดปล่อย ปล่อยวางนะ แป๋งเตียนอันนั้นอันนี้ก็ทำไป เพราะว่าสืบมาจากครูบาอาจ๋ารย์ตี้เปิ้นสืบๆ กั๋นมาลอ ครูบาอาจ๋ารย์ก็หื้อตำรับตำรามาเป๋นหอบ เป๋นหอบเหมือนกั๋นนะ ก็มีเวลา เพราะถ้าเฮาบ่มีเวลาว่าง แล้วเดี๋ยวนี้พอเวลาตี้เฮาดูหนังสือหนังหา เตื้อสะดุ้งตื่นมืนต๋า หัวค่ำเนาะ เตื้อดูหนังสือไป เออ ปอแป๊บ ปอแป๊บก็จะเตี้ยงคืนทำแล้วอะ ปอแป๊บ ปอแป๊บนอนสักกำ 3 โมงป๋ายก็จะดีลุกทำแล้วอะ โอ้ เวลามันมีน้อยนะ มันใก้เข้ามา ใก้เข้ามา ใก้จะสิ้นปี๋ ปอแป๊บ ปอแป๊บ ถ้าเฮาอยู่ทำงานอย่างอาตมาภาพจัดรายการวิทยุเนี่ย แลงมา 5 โมงเถิง 6 โมงช่วงตี้ 1 6 โมงเถิง 7 โมงช่วงตี้ 2 7 โมงเถิง 8 โมงช่วงตี้ 3 นี่นะ เอาปลดจากญาติโยมละ ลาจากญาติโยมแล้ว กว่าจะส่งข้อความ เข้าหลับเข้านอน หลับเป๋นสุข ตื่นเป๋นสุขกั๋น ไปดูน้องวัวน้องควายเหียล่อมนะ คือหมายความว่ายืดเส้นยืดสายเนาะ ร่วมชั่วโมงเหมือนกั๋นเนาะ 8 โมง 9 โมงก็เข้าวัดมา เตื้อส่งน้ำแล้วเดินมา สุมาเต๊อะ หมาก็ตวยก้นสดๆ แหละ สี่ตั๋วห้าตั๋ว ไปดูไปส่อง ไปแยงผ่อมัน ไปดูผ่อมัน บ่ใจ้ว่า ถ้าบ่ได้ไปไหนนะ ก็ไปยืนผ่อมัน ดูผ่อมันเนี่ย มันก็มาดูว่า เออ มันก็มาดมมือเฮานะ แมงหมู่นี้นะ งัวควายหมู่นี้ ไปดูมัน สุมไฟหื้อมันเหีย ก็ไปต๋ามนั้นน่ะ แล้วก็เสร็จแล้วก็เข้ามา เข้ามาก็ส่งน้ำส่งหยัง เมื่อคืนดึกเดิ่งก๋างคืนหลับ เตื้อหมาเห่า ช่วงตี้มันบ่ได้ล้อมฮั้วเนาะ บ่ได้ล้อมฮั้วล้อมฮาวเนี่ย ถ้าฝน หมาฮ้อง หมาเห่า หมาฮ้องนี่นะ เอาละ งัวถ้าจะหลุด ต้องเตื้อก็เหมือนได้ มันมีลางสังหรณ์นะ เอ๊ะ งัวจะหลุดจ๊ะ ไอ้น่ะ ควายจะหลุดจ๊ะ สะดุ้งตื่นมา เฮาต้องไปหามัน เออ หลุดแต๊อะ เฮาจะไปหา เฮ้ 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 ใส่มันก็บ่ได้ อ้าว มานี่ มานี่ ต้องอู้หวานใส่มันแหละ ใจ๊น้ำหวานของมันแหละ มันหลุด ถ้ามันฮู้หวาน เฮะฮะ เฮะฮะ ใส่มัน แต่ไม่ แมงนี่มันก็ยังว่าแหละ ไปตางหน้าติ๊กๆ อะ ถ้าเปิ้นหว่านเข้าใส่ เข้าใส่ อันปลูกเข้าใหม่ๆ มันจะ แต่ก่อนบ่ได้ล้อมฮั้วนี่ก็เอาพ่อง เป๋นเรื่องอยู่หลายเรื่องอะ เพราะว่ามันหลุดไปกิ๋นยอดเข้าเปิ้น เดี๋ยวนี้บ่มีละ มัดหมด อยู่ในฮ้อ ล้อมฮั้วล้อมฮาวเรียบร้อย เมื่อคืนก็ป่อยไฟอะพ่อง ถ้ามันไปใก้ไฟประมาณ 15 หม้อแบตเตอรี่ มันตึงตับๆ มันตึงสะเด็นปิ๊กอะ อันนี้ก็เป๋นต้น เพราะฉะนั้น ทำหื้อเฮาบ่ต้องไปอ้วนน่ะนะ บ่ได้อ้วนน่ะ เมื่อวันก็ถ้าบ่ได้ไปไหนก็ เจ๊ามาฉันเจ๊าไปแล้วก็ไปยื้อผ่อ เนี่ย อย่างน้อยนึ่งไปย้ายหั้นย้ายนี่ ไปเตื้อเจือกมันกา เตื้อเปิ้นฮ้องว่าบ่ากอกมันเนาะ เสื้อสาย